여러분 안녕하세요. 영어제국의 영재쌤 인사드립니다. 오늘은 3강 2번을 보겠습니다. 비합리적인 행동은 단지 우리를 방해만 하는 것은 아니다. 그 비합리적인 행동들은 또한 우리를 영웅, 연인, 그리고 관대한 조력자로 만들어줄 수 있다. 우리가 다른 사람에게서 가장 감탄하고 있는 그 자질들은 그들의 감정적인 자질이다. 그들의 지적인 자질이 아니라. 이제 4번 문장은 좀 암기를 하셔야 돼요. 서술형으로 나올 확률이 높습니다. 이렇게 rarely는 좀처럼 뭐뭐 하지 않는이라는 부정어예요. 이런 부정어가 문장 앞에 나올 때는 주어와 동사의 위치를 바꾸는데요. 일반 동사가 나올 때는, 일반 동사 현재형이 나올 때는 do나 does를 쓸 수 있습니다. 그런데 주어가 3인칭 단수기 때문에 does를 쓰고 동사 원형을 쓴 거예요. 그러면 좀처럼 이렇게 지적 능력 그 자체만으로도 이 하나가 지적 능력 단독적으로 영웅적인 행동, 로맨틱한 행동 혹은 영웅적인 행동을 고무시키지 못한다라는 거죠. 불러일으키지 못한다라고 합니다. TV 미니 시리즈인 론썸 더브라고 하는 이 머나먼 대서부 미국의 드라마인데요. 이것이 큰 히트를 쳤대요. 1980년대에 두 명의 좀 다부지게 생긴 텍사스의 기마 경관들이요. 공유했죠. 함께 삶을 공유했는데 그 삶이 어떤 삶이냐면 결국 이끌어 주었어요. 그들을 텍사스에서 몬태나로. 다시 한번 볼게요. 두 명의 다부지게 생긴 텍사스 경관들이, 기마 경관들이 결국에는 그들을 텍사스에서 몬태나로 이끌게 된 어떤 삶을 함께 하게 되었다라는 거죠. 삶을 함께 공유하게 되었어요. 근데 이 몬태나를 가리키는 거예요. 몬태나에서 그들이 큰 돈을 법니다. 소몰이를 통해서요. 한 명의 파트너가 죽게 되었고 나머지 파트너가 이제 약속을 합니다. 직접 돌아가겠다고 그 시체를 가지고 텍사스로요. 이것은 어때요? 믿을 수 없을 만큼 대단한 희생이었죠. 이제 이성적인 관점으로부터 보면요. 그 죽은 파트너는 알지 못하죠. 어디에 그가 묻히게 되었는지를 모를 겁니다. 왜냐하면 그 죽은 파트너는 이미 죽었으니까요. 그런데 이제 살아남은 그 파트너의 친구들이 생각을 해요. 그의 약속이 어리석다라고 생각을 합니다. 그래서 그들은 이 살아있는 파트너의 그 친구들은 압박을 가합니다. 그 살아있는 친구에게 그냥 수송을 해라. 그 시체를 텍사스까지 기차로. 그런데 이제 이성적인, 즉 합리적인 주장은 이길 수 없을 겁니다. 이 싸움에서. 그러니까 노가 나왔으니까 부정어죠. 어떠한 합리적인 주장도 이기지 못할 겁니다. 이 싸움에서. 만일 그렇게 되었다면, 이 싸움에서 이겨버리게 되면, 합리적인 주장이 이 싸움에서 이겨버리게 되면 그 영화는 잃어버리게 되겠죠. 그 영화의 매력을 잃어버리게 되니까요. 마무리 정리하도록 하겠습니다. 이 글의 소재는 지적 자질보다 우선되는 정서적 자질에 대해서 얘기를 하고 있습니다. 1번부터 4번까지 내용을 요약 정리하면 이렇습니다. 비합리적인 행동은 우리가 가장 감탄하는 자질일 수도 있고요. 그것은 정서적 자질이며 영웅적인 행동을 고무시킵니다. 5번에서 7번까지의 내용은요. 인기를 얻은 미니 시리즈에서 두 명의 경관들이 소몰이를 통해서 거금을 벌어들였죠. 네, 죽은 동료의 시신을 직접 데리고 텍사스로 돌아가겠다고 살아있던 한 동료가 약속을 했습니다. 8번에서 11번은요. 살아있던 동료의 친구들이 그의 약속이 불합리하고 어리석다고 생각을 했지만 그는 결국 이 싸움에서 승리를 하게 되었다고 하는 내용으로 정리를 하시면 되겠습니다. 이상입니다.